적게 돼. 자, 시작하겠습니다. 여보세요. 예. 네, 사랑합니다. 고객님 상담원 김인식입니다. 아, 인터넷 계속 끊겨요. 네네네네. 인터넷 끊기신다고요? 아, 씨발 게임하는데 계속 끊겨. 자, 랜선을 그럼 다시 한번 뽑아주시고요. 아, 몇 번이 걸렸는데. 예, 고객님 그러면 일단 랜선 한번 뽑아주시고 그 다음에 이제 다시 저희가 신호를 보내고 있거든요. 신호 가세요. 네가 뽑아와서. 예, 고객님 그러면 일단 저희가 처리했으니까요. 오히려 AS 기사 부르고 곧 있으면 AS 기사 갈 겁니다. 빨리 오라고. 10분 만에 와. 네, 여기까지 조졌습니다.